ގޮތެއްގަ އައިސްފިކަމުގަ ވަނީނަމަ، މަޝްހޫރުކޮށް އަޑުއަހާ އާޔަތެއް މީ، شهر رمضان الذي أنزل فيه القرآن. ޝަހްރު ރަމަޟާނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާން ބާވާލެއްވި މައްސަރެއް. އެހެންމަ މި މައްސަރުގެ ވާހަކަ އެންމެ ތަނެއްގަ ގެންނެވިއިރުގަ ގެންނަވާފަ ވަނީ ކީރިތި ޤުރުއާނާ ގުޅުވައިގެން. އެހެން މި މައްސަރުގަ ޚާއްޞަކޮށް ޤުރުއާނަށް ސަމާލުކަން ދީ އަހައްމިޔަތުކަން ދިނުން އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް އޮތްކަމެއް. އަދި ކިޔެއް ވަރަށް ގިނަ މުސްލިމްތަކުން އެ މޭރުމުން ޢަމަލު ކުރަމުން ގެންދަނީވެސް. ނަމަވެސް، އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު އެހާ ބޮޑު އަހައްމިޔަތުކަމެއް ނުދެވި ދޫކޮށްލެވިފައިވާ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވޭ އެބަ، އެ ޤުރުއާނާ މެދުގަ ވިސްނާ ފިކުރު ކުރުން. ވަރަށް ގިނަ ބަޔަކު ޚަތިމް ކުރަން އެބަ ސަމާލުކަމެއް ދޭ. އެހާ ގިނަ ބަޔަކަށް ޤުރުއާނާ މެދުގަ ވިސްނާ ފިކުރު ކުރުމަށް ސަމާލުކަން ދެވޭ ބާއޭ؟ މީ އަޅުގަނޑުމެން މިއަދު އަމިއްލަ ނަފްސާ ކުރަންޖެހޭ ސުވާލެއް. ހަގީގަތުގަ މި ޤުރުއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި އެންމެ ބޮޑު ބޭނުމަކީ ވެސް هدى للناس، އެއީ މީސްތަކުންނަށް ހުރި ހިދާޔަތެއް ކަމުގައި. ކީރިތި ޤުރުއާން ކިތަންމެ ގިނައިން ކިޔެވިޔަސް ރަނގަޅު. ކީރިތި ޤުރުއާން ކިޔެވުން އެއީ ވަރަށް މާތްކަމެއް. ކޮންމެ އަކުރަކަށް، من قرأ حرفا من كتاب الله فله عشر أمثالها. ކީރިތި ޤުރުއާނުން ކިޔަވާ ކޮންމެ އަކުރަކަށް 10 ހެޔޮކަން ލިބޭ ކަމުގަ ޙަދީޘްފުޅުގަ އައިއްސަ އެބައޮތް. ޝައްކެއް ނެތް، އެ ފޮތް ކިޔެވުން އެއީ ވަރަށް މާތްކަމެއް. ނަމަވެސް، އެ ފޮތުން އެންމެ ބޮޑު އަޅުމެން ޙާޞިލު ކުރަން ޖެހޭ އެއްޗަކީ، އެ ފޮތުން ހިދާޔަތް ލިބިގަތުން. هدى للناس، އެއީ ހިދާޔަތެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި ފޮތެކޭ. އެ ހިދާޔަތް އަޅުގަނޑުމެންނަށް މި ލިބެނީ، އޭގަ އޮތް އެއްޗަކާ މެދުގަ ވިސްނާ ފިކުރުކޮށްގެން. ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް އެތަކެއް ޢިބްރަތްތެރި ފިލާވަޅުތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ އެބަހުރި. ބައިވަރު ފިލާވަޅުތައް. އެހެންވެ ކީރިތި ޤުރުއާނުގެ ތިންބައިކުޅަ ދެބައި ޢިލްމުވެރިން ވިދާޅުވަނީ އޮތީ ހުސް ވާހަކަތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަވަނީ އެކި އެކި ވާހަކަތައް. ކީއްވެ؟ ވާހަކަޔަކީ އަބަދުވެސް ކޮންމެ ވާހަކަޔަކުން ވެސް ލިބޭނެ ފިލާވަޅެއް. ކޮންމެ ވާހަކަޔަކީ ވެސް އެއީ ފިލާވަޅެއް ލިބިދޭ ވާހަކައެއް. ވާހަކަ ރަނގަޅު ވާހަކަޔަކަށް މި ވެގެން ދަނީ ވެސް އޭގެން ރަނގަޅު ފިލާވަޅެއް ލިބޭ ކަމަށް ވަނީ ނަމަ. އެހެން މިއަދުގެ މި ވަގުތުކޮޅުގަ އަޅުގަނޑު ވާހަކަ ދައްކާލަން ހަމަޖެހިފަ މިވާ މައުޟޫޢަކީ ކީރިތި ޤުރުއާނުން ލިބިދޭ ފިލާވަޅުތައް. ހަގީގަތުގަ މީ އަޅުގަނޑުމެންނަށް ބައިގަޑިއިރުން ދައްކާ ހުސް ނުވާނެ ހަގީގަތުގަ ޤުރުއާނުގެ ފިލާވަޅުތަކުގެ ވާހަކަ. މީ އަޅުގަނޑުމެން މުޅި ޙަޔާތުގަ އެ ވާހަކަ ދެއްކިޔަސް އަޅުގަނޑުމެންނަށް ވާހަކަ ދެއްކިދާނެ މައުޟޫޢެއް މީ ޤުރުއާނުގެ ފިލާވަޅުތައް. ނަމަވެސް އަޅުގަނޑުމެންގެ މިއޮތް ވަގުތަށް އެކަށީގެންވާ ވަރަށް ފަސްވަރަކަށް ފިލާވަޅު، ހޮވާލެވިފައިވާ ފަސްވަރަކަށް ފިލާވަޅު އަޅުގަނޑު މިތަނުގަ ޒިކުރު ކޮށްލެވޭތޯ މަސައްކަތް ކުރާނަން. ކޮންމެއަކަސް ކާފަރުން، މުޝްރިކުން އިސްލާމް ވެފަ އެބަހުރި މިފަދަ ފިލާވަޅުތައް ލިބިގެން. ހަގީގަތުގަ ހިތާމަވެރިކަމެއް މީ މިއަދު މުއުމިނުންނަށް، މުސްލިމުންނަށް މިފަދަ ފިލާވަޅުތައް ނޭނގުން މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. އަދި މުޅި ޙަޔާތް 60، 70 އަހަރު މުސްލިމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ވޭތުކުރަމުން ދާއިރުގަ އޭގެން އެންމެ ފިލާވަޅެއްވެސް ނޭނގުން އެއީ މުސްލިމެކޭ އަޅުގަނޑުމެން ބުނާއިރުގަ ވަރަށް ޢައިބު ކަމެއް އެއީ. ވަރަށް ބޮޑު ޢައިބު ކަމެއް އެއީ. ސީރަތުގައި އައިސްފައިވާ ރީތި ވާހަކައެއް އެއީ، ޖުބައިރު ބުން މުޠްޢިމް އެކަލޭގެފާނު އިސްލާމްވެވަޑައިގެންނެވި އެ ވާހަކަ. ބަދުރު ހަނގުރާމައިގެ އަސީރުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިނިވަން ކުރުމުގެ މަސައްކަތް ފެއްޓެވިއިރުގަ، މައްކާއިން މަދީނާޔަށް ވަޑައިގެންނެވި ޖުބައިރު ބުން މުޠްޢިމް އޭރު ހުރީ މުޝްރިކެއްގެ ގޮތުގަ. އެކަލޭގެފާނަށް ވަޑައިގެންނެވުނު އެ ވަގުތަކީ އެއީ ރިވާވެގެންވާ ގޮތުގަ މަޣްރިބް ނަމާދުގެ ވަގުތު. ވަޑައިގެން، އެކަލޭގެފާނު ވަޑައިގެންނެވި އިރުގަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔަވާ ވިދާޅުވަމުން ގެންދެވީ ޠޫރު ސޫރަތް. ޠޫރު ސޫރަތް ކިޔަވާ ވިދާޅުވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަން އެހިސާބަށް ދިޔައިރުގަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ތިމަން ދިޔައިރު، އެކަލޭގެފާނު ކިޔަވަމުން ދިޔައީ ޠޫރު ސޫރަތުގެ މި އާޔަތްތަކެއް. أم خلقوا من غير شيء أم هم الخالقون. أم خلقوا السماوات والأرض بل لا يوقنون. أم عندهم خزائن ربك أم هم المصيطرون. މި އާޔަތްތަކެއް ތިމަން އެހިސާބަށް އަރާ ހަމަވިއިރުގަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔަވާ ވިދާޅުވަމުން ގެންދެވި. މި އާޔަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ދެއްވަނީ ހަގީގަތުގަ ޚާއްޞަ ގޮތެއްގަ އީމާން ނުވާ މީހުންނަށް ވަރަށް ވަރުގަދަ ފިލާވަޅެއް މި ދެއްވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރައްބުވަންތަކަން އެބައިމީހުންނަށް ވިސްނޭނެ ފަދަ ފިލާވަޅެއް ނަގާދެއްވަނީ. މާތް ﷲ ކުރައްވަނީ ސުވާލުތަކެއް. أم خلقوا من غير شيء أم هم الخالقون. އެންމެ ފުރަތަމަ ސުވާލު ކުރައްވަނީ، أم خلقوا من غير شيء. އެބައިމީހުން އުފެދިގެން އައީ އެއްވެސް އެއްޗެއް ނެތި ހެއްޔޭ؟ އެއްވެސް އެއްޗެއް ނެތް ގޮތުގަ ހަމަ ހުރެފަ ވުޖޫދުވި ބައެއް ހެއްޔޭ އެއީ؟ އެހެންމަ އިންސާނުން އުފެއްދެވި ގޮތާ މެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވާލެއް ކުރައްވާ ފިލާވަޅެއް މި ދެއްވަނީ. ނުވަތަ أم هم الخالقون، އެބައިމީހުން އަމިއްލައަށް ހެއްޔޭ އެބައިމީހުންގެ ނަފްސުތައް ހެދިގަތީ؟ އަޅުގަނޑުމެންނަށް އެނގޭ ނެތް އެއްޗެއް ވުޖޫދުވާން ކޮންމެސް ފަރާތެއް، އޭތި ހަދާނެ ކޮންމެސް ފަރާތެއް ހުރުން އެއީ ލާޒިމް ކަމެއް. އަމިއްލައަކަށް އެއްވެސް އެއްޗެއް ނެހެދޭނެ. އިންސާނާ އުފެދިގެން އައީ އަމިއްލައަކަށް ނޫން. އިންސާނާ މިއޮތް ވަރުގަދަ ޚަލްޤު ކިހިނެއް އަމިއްލައަށް އުފެދިގެން އަންނާނެ؟ އެއަށްވުރެން ކުދިކުދި އެއްޗެހި ވެސް އަމިއްލައަކަށް އުފެދިގެން ނާދޭ. އެއަށް ސަބަބުތަކެއް ނުވަތަ އެ ހަދާނެ ފަރާތެއް މާތް ﷲ މެދުވެރި ކުރައްވާ. ދެން މާތް ﷲ މި އަންގަވަނީ، އެބައިމީހުން ހެއްޔޭ އުޑާ ބިން ހެއްދެވި، މުޅި މި ކާއިނާތު ހެއްދެވި ފަރާތަކީ އެބައިމީހުން ހެއްޔޭ؟ ކޮން ފަރާތެއް ހޭ ހެއްދެވި ކާއިނާތު؟ ފިލާވަޅެއް މި ދެއްވަނީ. ތައުޙީދުގެ ވަރަށް ވަރުގަދަ ފިލާވަޅެއް މި ދެއްވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރައްބުވަންތަކަމުގެ ފިލާވަޅެއް ނަގާ ދެއްވަނީ. ދެން މި ވަޙީ ކުރައްވަނީ، أم عندهم خزائن ربك، ނުވަތަ އެބައިމީހުން އަތުގަ ހެއްޔޭ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޚަޒާނާގެ ތަޅުދަނޑިތައް، ރިޒްޤުގެ ދޮރުކޮޅުތައް، ރިޒްޤު ހުޅުވުން ވަނީ އެބައިމީހުންގެ އަތްމަތީގަ ހެއްޔޭ؟ بل لا يوقنون، އެބައިމީހުން އީމާނެއް ނުވެޔޭ. ދެން ޖުބައިރު ބުން މުޠްޢިމް ވިދާޅުވަނީ، މި އާޔަތްތައް އަޑުއިވުމަށްފަހުގަ އެއީ ފުރަތަމަ ފަހަރަށް ތިމަންނަގެ ހިތަށް އީމާންކަން ވަދެގެން ދިޔަ ފުރަތަމަ ފަހަރެއް. އޭރު ހުރީ މުޝްރިކެއް ގޮތުގަ. كاد، ވިދާޅުވަނީ، كاد قلبي أن يطير، ތިމަންނަގެ ހިތް އުދުހިގެން ދިޔަ ފަދައޭ، އުދުއްސާގެން ފަދައޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކިޔާދެއްވި ވާހަކަތަކުން ނުވަތަ އެ ކުރެއްވި ސުވާލުތަކުން ތިމަންނަގެ ހިތަށް ކުރި އަސަރުން ތިމަންނަގެ ހިތް އެއްތަނުން އުދުއްސާގެން ފަދައޭ. އެވަރުގެ އަސަރެއް ތިމަންނާޔަށް އެ އާޔަތްތަކުން ކުރިއޭ. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ފިލާވަޅުތަކުން އަޅުގަނޑުމެންނަށް އަސަރު ކުރާނީ މިއާމެދުގަ ވިސްނާ ފިކުރުކޮށްގެން. ކީރިތި ޤުރުއާނުގެ އެތައް އާޔަތެއްގަ މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، أفلا يتدبرون القرآن، ތިޔަބައިމީހުން ޤުރުއާނާ މެދުގަ ވިސްނާ ފިކުރު ނުކުރަނީ ހެއްޔޭ؟ ކީރިތި ޤުރުއާނާ މެދުގަ ވިސްނާ ފިކުރު ކުރާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ ހިތްތަކަށް އަސަރު ކުރާނެ. އީމާން ނުވާ މީހުންނަށް އަސަރު ކޮށްފައި އެބަހުރި. އެހެންވެއްޖެއްޔާ އީމާން ވެފަ ތިބި މީހުންނަށް ކީއްވެ އަސަރު ނުކުރާންވީ؟ އެހެންވެ އަންފާލް ސޫރަތުގަ މާތް ﷲ ވަޙީ ކުރައްވަނީ، އެބައިމީހުންނަކީ، وإذا تليت عليهم آياته زادتهم إيمانا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އާޔަތެއް އެބައިމީހުންނަށް ކިޔަވާދެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، زادتهم إيمانا، އެބައިމީހުންގެ އީމާންކަން ކުރިއަށްވުރެން އިތުރުވެގެން ދޭ. ހެޔޮ ނަޞޭޙަތްތައް އިވޭ ގަޑީގަ، ﷲ ގެ އާޔަތްތައް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތައް އިވޭ ގަޑީގަ، އެބައިމީހުންގެ އީމާންކަމަށް އަސަރު ކުރޭ، އެ އިތުރުވެގެން ދޭ. އެހެން މީ އަޅުގަނޑުމެން ޤުރުއާނާ މެދުގަ ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ކަމުގެ ވަރަށް މުހިއްމު ޙާދިސާތަކެއް ހަގީގަތުގަ ހިނގައިގެން ގޮސްފަ މިވަނީ. ދެވަނަ ފިލާވަޅަކަށް އަޅުގަނޑު ނަގާލާފަ މި ފިލާވަޅަކީ، ދަތިކަމާއެކުގަ ފަސޭހަކަން ވޭ. އަޅުގަނޑުމެން ވަރަށް ގިނައިން އަޑުއަހާ މަޝްހޫރު އާޔަތެއް މީ، ފަރިތަ އާޔަތެއް، إن مع العسر يسرا. ހަމަ ކަށަވަރުން ދަތިކަމާއެކުގަ ފަސޭހަކަން ވޭ. ނުވަތަ ދަތިކަމަކަށް ފަހުގަ ފަސޭހަކަމެއް ވޭ. فإن مع العسر يسرا. ފަހެ ހަމަ ކަށަވަރުން ދަތިކަމަށް ފަހުގަ ފަސޭހަކަން ވޭ. ދެފަހަރަށް މާތް ﷲ ތަކުރާރު ކުރެއްވި މި ވާހަކަ. ދަތި ކަންތައްތައް ޙަޔާތުގަ ﷲ ލައްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ޙާލެއްގަ އަޅުގަނޑުމެންނަށް އަންގަވާފައެއް ނެތް އީމާންވާ ހިސާބުން ދަތިކަމެއް ނާންނާނެ ކަމަކަށް. ދަތި ކަންތައްތައް އަދި ކިޔެން އީމާން ވުމާއެކުގަ އެ އީމާންކަން ޓެސްޓު ކުރުމަށް، އިމްތިޙާނު ކުރުމަށް ވަރަށް ބޮޑެތި ދަތި ކަންތައްތައް ކުރިމަތި ކުރައްވާފައި އެބަހުރި. އެކި އެކި ފަރާތްތަކަށް ތާރީޚުގަ، ޚާއްޞަ ގޮތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ނަބީ ބޭކަލުންނަށް ބޮޑެތިވެގެންވާ އިމްތިޙާނުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަހުރި ކުރިމަތި ކުރައްވާފަ. އަޅުގަނޑުމެން ބަލަމާ ހިނގާ، އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތަށް، އޭގެ ކުރިން އުޅުއްވި ނަބީ ބޭކަލުންގެ ޙަޔާތަށް ކޮންފަދަ ބޮޑެތި އިމްތިޙާނުތަކެއްތޯ؟ އެހެންވެ ޙަދީޘްފުޅުގައި އައިސްފައިވޭ، أشد الناس بلاء الأنبياء، އެންމެ ބޮޑެތި މުޞީބާތްތައް، އެންމެ ބޮޑެތި ދަތިކަންތައްތައް ކުރިމަތިވި ބަޔަކީ ނަބީ ބޭކަލުންނޭ. ދެން އެއަށްފަހުގަ ޞާލިޙު މީސްތަކުން. ނަބީ ބޭކަލުންގެ ޙަޔާތް، އެ ބޭކަލުންގެ ސީރަތު ބަލާލައިފިކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް ފެންނަ ބޮޑެތިވެގެންވާ ދަތި ކަންތައްތައް ކުރިމަތިވި. އަޅުގަނޑުމެންގެ ޙަޔާތުގަ މިއަދު ނުހިނގާވަރުގެ މާ ބޮޑެތި ކަންކަން އެ ބޭކަލުންގެ ޙަޔާތުގަ ހިނގައިގެން ގޮސްފައިވޭ. ބައެއް ނަބީ ބޭކަލުން، އެ ބޭކަލުންނާ އެކުގަ ވީ އީމާންވި މަދު މީސްކޮޅު ސުވާލު ކުރާ ހިސާބަށް ދިޔަ. متى نصر الله، ﷲ ގެ ނަޞްރު ކޮންއިރަކުން ހެއްޔޭ އަންނާނެ؟ އެވަރުގެ ބޮޑެތި އިމްތިޙާނުތައް އެ ބޭކަލުންނަށް ކުރިމަތިވި. އަޅުގަނޑުމެން ބަލަމާ ހިނގާ މިސާލަކަށް، ޔޫސުފްގެފާނު. ޔޫސުފްގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ތުއްޕުޅުއިރުން ފެށިގެން އެތަކެއް އިމްތިޙާނުތަކެއް ކަޑައްތު ކުރައްވާ، އެންމެ ފަހުން މިސްރުގެ ޚަޒާނާގެ ތަޅުދަނޑިތަކާ ހަވާލުވެވަޑައިގެންނެވި ވަރަށް ބައިވަރު ދަތި އުނދަގޫ ދުވަސްތައް ތަޙައްމަލުކޮށްފަ، އެތަކެއް އަޑިގުޑަންތަކަކުން ކަޑައްތުކޮށް ގޮސް މިސްރުގެ އެ ޚަޒާނާޔާ ހަވާލުވާ ހިސާބަށް އެކަލޭގެފާނު ދިޔައީ. އެންމެ ފުރަތަމަ އެކަލޭގެފާނުގެ ގެއިން އެންމެ ބޮޑު ހިތާމަ އެކަލޭގެފާނަށް ކުރިމަތިވި. ކީއްވެ؟ އެކަލޭގެފާނުގެ އަޚުން އެކަލޭގެފާނާ މެދުގަ ހަސަދަވެރިވި. އެއީ ވަރަށް ބޮޑަށް މީހަކު ހިތާމަ ކުރާނެ ކަމެއް، އެމީހާގެ އާއިލާގެ ތެރެއިން އެމީހާ ދެކޮޅަށް ބަޔަކު ނުކުތުން. އެއީ ވަރަށް ބޮޑު ހިތާމައެއް، އެއީ ވަރަށް ބޮޑު ދައްޗެއް އުނދަގުލެއް އެއީ. އެކަން ނިމިގެން ދިޔަ ހިސާބަކީ ގޮސް އެކަލޭގެފާނު ވަޅެއްގެ ތެރެއަށް އެއްލާލެވިގެން ދިޔައީ. މި އަޅުމެން އަޑުއަހާ ވާހަކަތަކެއް. ވަޅެއްގެ ތެރެއަށް އެއްލާލެވިގެން ދިޔައީ. އެކަނި މާއެކަނި ގިނިކަންޏާ އެ ވަޅުގެ އަނދިރިކަމުގެ ތެރޭގަ އެކަލޭގެފާނު އޮތް. އެއަށްފަހު ބަޔަކު މީހުން އައިސް ނަގައިގެން އެކަލޭގެފާނު އަޅެއްގެ ގޮތުގަ ވިއްކާލި. އަޅެއްގެ ގޮތުގަ ވިއްކާލި. މި ބޮޑެތި ކަންކަމުގެ ވާހަކަ މި ދައްކަނީ. އެއަށްފަހު އެކަލޭގެފާނަށް މި އައީ އަދި މާ ބޮޑު އިމްތިޙާނެއް. އެކަލޭގެފާނު ފުރާ ފުރިހަމަވެ މީހާ މީހަކަށް ވީ ދުވަހުގަ މިއާ ތުހުމަތަކީ އެކަލޭގެފާނަށް ފާޙިޝް ކަމެއް ކުރިކަމުގެ ތުހުމަތު. އެކަލޭގެފާނުގެ އަބުރު ވަރަށް ބޮޑަށް ކިލަނބުކޮށްލެވިގެން ދިޔައީ. ނުކުރާ ކަމެއް އެކަލޭގެފާނު ކުރިކަމަށް ދައްކައިގެން އެކަލޭގެފާނުގެ އަބުރަށް ހުތުރުކަން އެރުވި. މީ އިންސާނެއްގެ ޙަޔާތުގަ ދިމާވާނެ އެންމެ ބޮޑު އިމްތިޙާނު. އެއީ ޚާއްޞަ ގޮތެއްގަ އެމީހާ ނުކުރާ ކަމަކުން އެމީހާގެ ބޮލުގަ އެޅި، އެ ތުހުމަތުތައް ކުރެވި މީސްތަކުންނަށް އެކަންކަން އެނގި އެމީހާ އެގޮތަށް ވެގެން ދިޔުން. އެއަށްފަހު އެކަލޭގެފާނު ދާން ޖެހުނީ ޖަލަށް. ޖަލުގެ އެ ތޭރިތަކުގެ ތެރޭގަ އެކަލޭގެފާނު ދުވަސްތަކެއް ހޭދަކުރި. އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަޞްރު ނުވަތަ މި އާޔަތުގަ މި ބަޔާން ކުރެއްވި ދަތިކަމަށްފަހުގަ ފަސޭހަކަން އައީ، އެ ހުރިހާ ދަތި އުނދަގޫތަކަކަށް ފަހުގަ ފަސޭހަކަން އައީ. ނަމަވެސް ފަސޭހަކަން އާއިރުގަ ވަރަށް ބޮޑު ފަސޭހަކަމެއް އައީ. ކީއްވެ؟ މުޅި މިސްރުގެ މުޅި ނިޒާމު ކޮންޓްރޯލް ކުރެވޭހާ ބާރާ އެކުގަ އެކަލޭގެފާނަށް ފަސޭހަކަން މާތް ﷲ މިންވަރު ކުރެއްވި. އެހެންވެ ޙަދީޘްފުޅުގައި އައިސްފަވޭ، މީހަކަށް ކުރިމަތިވާ މުޞީބާތް ބޮޑުވި ވަރަކަށް އެމީހާއަށް ދެއްވާ ލުއި ނުވަތަ އަޖުރު ބޮޑުވެގެންވޭ. ޤިޔާމަތް މަޙްޝަރު ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެމަތީގަ ދަތިކަންތައްތައް ކުރިމަތި ނުވެ، ޢާފިޔަތުގަ ވަރަށް ހަމަޖެހިގެން ދުނިޔެމަތީގަ އުޅުނު މީހުން، އެބައިމީހުން އުއްމީދު ކުރެޔޭ، ޤިޔާމަތް ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަލާޔާ މުޞީބާތާ އެކުގަ ދުނިޔޭގެ ޙަޔާތް ވޭތުކުރި މީހުން، އެމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ އަޖުރު ފެނިފަ، ދުނިޔެމަތީގަ ޢާފިޔަތުގަ އުޅުނު މީހުން، އެމީހުން އުއްމީދު ކުރެޔޭ، ނުވަތަ އެމީހުން އެދުނޭ، އެދޭ ﷲގެ ޙަޟްރަތުގަ ދުނިޔެމަތީގަ އެބައިމީހުންގެ ހަންތައް ކޮށާލެވި، އެވަރުގެ ބޮޑެތި މުޞީބާތްތަކެއް އެބައިމީހުންނަށް އަދަބުތަކެއް ޢުޤޫބާތްތަކެއް ދެވުނުނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ ކީއްވެ؟ އެއްކަލަ ކެތްތެރިވި މީހުންނަށް، ބަލާޔާ މުޞީބާތްތަކަށް ކެތްތެރިވި މީހުންނަށް މާތް ﷲ ދެއްވާ އަޖުރު، ޖަޒާ ފެނިފަ އެމީހުން ހިތަށް އަރަނީ، ދުނިޔެމަތީގަ ތިމަންނަމެންގެ ހަންތައް އައިސް ބުރިކޮށް ކޮށާލެވުނުނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ އެވަރުގެ ބޮޑެތި ދަތިތައް ތިމަންނަމެންނަށް އައިނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ ހާދަ ބޮޑު އެއްޗެއް ﷲ އެއްކަލަ ދަތީގަ އުޅުނު މީހުންނަށް ދެއްވާތީއޭ. އެފަދައިން ޢާފިޔަތުގެ މީހުން ހިތަށް އަރާނެ. އެވަރުގެ ބޮޑު ބަލާއެއް ޖެހުނުނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ އެހެންވެ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إنما يوفى الصابرون أجرهم بغير حساب. ހަމަ ކަށަވަރުން ކެތްތެރިވާ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖަޒާ ދެއްވައޭ އެއްވެސް އިމެއް ނެތް ގޮތުގަ، އަންލިމިޓެޑްކޮށް، އެއްވެސް ހިސާބެއް ނެތް ގޮތުގަ ކެތްތެރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖަޒާ ދެއްވައޭ. ކެތްތެރިވުން މީ އެކަމަކު ފަސޭހަ ކަމެއް ނޫން މީ. ވަރަށް ހިތްވަރު، ވަރަށް އީމާންކަން ހުރެގެން ނޫނީ އަޅުގަނޑުމެންނަކަށް ކެތްތެރިއެއް ނުވެވޭ. ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންގެ ޙާލާ މެދުގަ މީހުންގެ ކައިރީ ޝަކުވާ ކުރެވޭ. ޔޫސުފްގެފާނުގެ ވާހަކައިގަ ޔޫސުފްގެފާނުގެ ބައްޕާފުޅު ޔޫސުފްގެފާނު ގެއްލިގެން އެދިޔަ ދިޔުމާ މެދުގަ ވަރަށް ހިތާމަކުރި. ރިވާޔަތުގައި އައިސްފަ އެކަލޭގެފާނުގެ ލޮލުގެ ފެނުން ގޮސް ގެއްލޭވަރަށް އެކަލޭގެފާނު ހިތާމަކޮށް ކީރިތި ކުރެއްވި ކަމަށް. ނަމަވެސް ވިދާޅުވަމުން ގެންދެވި ކީކޭ؟ إنما أشكو بثي وحزني إلى الله. ހަމަ ކަށަވަރުން ތިމަންނަގެ ހިތާމަޔާ ތިމަންނަގެ ދެރަ ކަންތައްތައް ތިމަންނަ ހަމައެކަނި ދަންނަވާ ހުށީ މާތް ﷲ އަށޭ. އެ ކީއްވެ؟ އިންސާނުންގެ ކައިރިން ޝަކުވާކޮށްގެން ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މައްސަލަތަކަށް ހައްލެއް ނުލިބޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަންނަވައިގެން ނޫން ގޮތަކަށް އަޅުގަނޑުމެންގެ މުޞީބާތްތަކަށް ހައްލެއް، ހަގީގީ ހައްލެއް ނާންނާނެ. ހަމަ އެގޮތަށް އިބްރާހީމްގެފާނު، އިބްރާހީމްގެފާނުގެ ގޭތެރެއިން އިބްރާހީމްގެފާނަށް ވެސް އެވަރުގެ ބޮޑެތި އުނދަގޫތައް ކުރިމަތިވި. އެންމެ ފަހުން ރަށުގެ މީހުން އެކަލޭގެފާނު އަލިފާނަށްލާ، އަޅުގަނޑުމެން އަޑުއަހާ މަޝްހޫރު ވާހަކަތަކެއް މީ. ވިސްނާ ފިކުރު ކުރަން ޖެހޭ. އަލިފާނަށްލާ އަންދާލަން ތައްޔާރުވި. އަދިކި އަލިފާންގަނޑުގެ ތެރެއިން އެއްލާލެވުނު. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ވެސް ސަލާމަތް ކުރެއްވި. ބައިވަރު ނަބީންގެ ވާހަކަތައް. އައްޔޫބުގެފާނު، އެކަލޭގެފާނަށް އެ ކުރިމަތިވި ބޮޑު މުޞީބާތް، އެ އާލާސްކަންފުޅު. ނަމަވެސް ޝަކުވާއެއް ނުކުރޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ކެތްތެރިވި. އޭގެ ބަދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު އެ ބަލިން ސަލާމަތް ކުރައްވާ، އެކަލޭގެފާނުގެ އަހުލުވެރިން ރައްދު ކުރައްވާ، އެކަލޭގެފާނުގެ މުދަލާ އެ ހުރިހާ އެއްޗެއް އިތުރަށް ގުނަ ކުރައްވާ އެކަލޭގެފާނަށް ރައްދު ކުރެއްވި. އެހެންމަ ދަތިކަމާއެކުގަ ފަސޭހަކަން ވާކަން މީ ކީރިތި ޤުރުއާނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދެއްވާ ވަރަށް މުހިއްމު ފިލާވަޅު. އަދި ކިޔެއް ދުނިޔޭގެ ޙަޔާތް އަޅުގަނޑުމެންނަށް ހެޔޮ ގޮތުގަ ވޭތު ކުރެވެން އޮތީވެސް މި ހަގީގަތް ގަބޫލު ކޮށްގެން. ކީއްވެ؟ ދަތިކަން އަންނާނެކަން، އެކަމަކު މާތް ﷲ އެކަމުން އެ މީހާ ސަލާމަތް ކޮށްދެއްވާނެކަން. އެއީ ﷲ ގެ ވަޢުދެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢުދާ ﷲ ޚިލާފުވެވޮޑި ނުގަންނަވާ ދުވަހަކުވެސް. ومن يتق الله يجعل له مخرجا. އަދި ﷲ އަށް ތަޤްވާވެރިވެއްޖެ މީހަކަށް އޭނަ ދިމާވާ ދަތި އުނދަގޫތަކުން ސަލާމަތްވާނެ މަގެއް މާތް ﷲ ދައްކަވާނެ. ويرزقه من حيث لا يحتسب. އަދި އޭނައަށް އިޙްސާސް ވެސް ނުކުރެވޭ ގޮތުގަ އޭނަ ރިޒްޤުގެ ދޮރުކޮޅުތައް މާތް ﷲ ހުޅުއްވާ ދެއްވާނެ. އެ މި ޔަގީންކަން ﷲ އާ މެދުގަ އަޅުގަނޑުމެން ބާއްވަން ޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، ادعوا الله وأنتم موقنون بالإجابة. އަޅުގަނޑުމެން ޚާއްޞަކޮށް މި ރަމަޟާން މަހަކީ އަޅުގަނޑުމެން ވަރަށް ގިނަ ކަންކަމުގަ މާތް ﷲ އަށް އެދި ދުޢާ ކުރަން. ރޭގަނޑުގަ، ތަރާވީޙް ނަމާދުގަ، ދަމު ނަމާދުގަ، ރޯދަ ވީއްލާ ވަގުތުގަ، ވަރަށް ގިނަ ކަންކަމުގަ އަޅުގަނޑުމެން އެބަ ﷲ ގެ ޙަޟްރަތުގަ އެދި ދަންނަވަން. އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ހުރި އެކި އެކި ދަތިތައް ފިއްލަވާ ދެއްވާތޯ އެބަ އެދެން. އެކަމަކު އެދޭއިރުގަ މި އެދެން ޖެހެނީ، ادعوا الله وأنتم موقنون بالإجابة. ﷲ އަށް ދުޢާ ކުރާށޭ ތިޔަބައިމީހުން، އެ ދުޢާ މާތް ﷲ އިޖާބަ ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ހިތުގަ ބާއްވައިގެން. ތިންވަނަ ފިލާވަޅަކަށް އަޅުގަނޑުމެންނަށް މިއޮތީ ކެތްތެރިންނަށް ހުރި އުފާވެރިކަމުގެ ޚަބަރު. ދެންމެ މިދިޔައީ ބަލާ މުޞީބާތްތަކުގެ ވާހަކަ. ކެތްތެރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފާވެރިކަން ދެއްވާނެކަން މީ ޤުރުއާނުން އަޅުގަނޑުމެންނަށް އެނގެން އޮތް ފިލާވަޅެއް. ކިތަންމެ ދިގު މުއްދަތަކަށް އަޅުގަނޑުމެން ކެތްތެރިވާން ޖެހުނަސް، ކިތަންމެ ބޮޑެތި ކަންކަމަށް ކެތްތެރިވާން ޖެހުނަސް، ކެތްތެރިކަމުގެ ނަތީޖާ މި އަންނަނީ އަބަދުވެސް އުފާވެރިކަމުގެ ޚަބަރުން. އެހެންމަ މި ކަންކަމާ މެދުގަ އަޅުގަނޑުމެން ހިތުގަ ޔަގީންކަން ބާއްވަންޖެހޭ. މާތް ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، وبشر الصابرين، އަދި ކެތްތެރިންނަށް ކަލޭގެފާނު އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާށި. ކޮންކަމަކުން؟ ސުވަރުގޭގެ އުފާވެރިކަމުގެ ޚަބަރު. އެބައިމީހުން ދުނިޔެއިން ވަކިވެގެން ދާ ހިނދުގަ، މަލާއިކަތް ބޭކަލުން އައިސް އެބައިމީހުންނަށް ސުވަރުގެ ހުރިކަމުގެ އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ. އެ ކީއްވެ؟ ދުނިޔޭގެ ޙަޔާތުގަ އެބައިމީހުން ވީ ކެތްތެރިން ކަމުގަ. ހަތަރުވަނަ ފިލާވަޅަކަށް އަޅުގަނޑުމެންނަށް އެނގެން މިއޮތީ ވަރަށް މުހިއްމު ފިލާވަޅެއް. މީ ދުނިޔެއާ އާޚިރަތުގެ ބާއްޖަވެރިކަމަށް އަޅުގަނޑުމެން ގެންދާ ސަބަބަކަށް ވެގެން ދަނީ މި ފިލާވަޅު. އެއީ ހެޔޮ ރަނގަޅު މީހުންނާ އެކުގަ ދުނިޔޭގެ ޙަޔާތް ވޭތުކުރުން. ރަނގަޅު ރަޙްމަތްތެރިންނާ އެކުގަ ދުނިޔަވީ ޙަޔާތް ވޭތުކުރުން. އަޅުމެން ވަރަށް ގިނައިން ކޮންމެ ހުކުރު ދުވަހެއްގަ ކިޔަވާ ސޫރަތެއް ކަހްފް ސޫރަތް. އެ ސޫރަތުގަ މާތް ﷲ އަންގަވަނީ، وَاصْبِرْ نَفْسَكَ مَعَ الَّذِينَ يَدْعُونَ رَبَّهُمْ بِالْغَدَاةِ وَالْعَشِيِّ يُرِيدُونَ وَجْهَهُ. ކަލޭގެފާނުގެ ނަފްސުފުޅު ބަންނާށޭ. ކޮންބަޔަކާ އެކުގަ؟ ހެނދުނާ ހަވީރު ﷲ އަށް ދުޢާކޮށް ޒިކުރުކޮށް ނަމާދުކޮށް ރަނގަޅަށް އުޅޭ މީހުންނާ އެކުގަ ކަލޭގެފާނުގެ ނަފްސުފުޅު ބަންނާށޭ. ބަނުން މާނައަކީ އެހާ ބޮޑު އަހައްމިޔަތުކަމެއް ދޭން ޖެހެޔޭ ރަނގަޅު މީހުންނާ އެކުގަ ދުނިޔޭގެ ޙަޔާތް ވޭތުކުރަން. އެ ކީއްވެ؟ ރަޙްމަތްތެރިންނަކީ މީ އަޅުގަނޑުމެން ދުނިޔޭގަ ވެސް ކާމިޔާބާ ދިމާލަށް ގެންދާނެ ރަނގަޅު މީހުންނާ އެކު އުޅެންޏާ. އަދި ކިޔެއް އާޚިރަތުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ބާއްޖަވެރިކަމުގެ ސަބަބަކަށް ވެގެންދޭ އަޅުގަނޑުމެންގެ ރަޙްމަތްތެރިން. އަދި ރަޙްމަތްތެރިން ގޯސްވެއްޖެ ކަމުގަ ވަނީނަމަ، ދުނިޔޭގަ ވެސް މީހާ މަގުން އެއްކިބާވެގެންދޭ. އަދި ކިޔެއް އާޚިރަތް ދުވަހުގަ އެމީހާ ގެއްލި ހަލާކުވެގެންދޭ ނުބައި ރަޙްމަތްތެރިންގެ ސަބަބުން. މީ އަޅުގަނޑުމެންނަށް ދުނިޔެ ދައްކާ ހަގީގަތެއް. ނުބައި ރަޙްމަތްތެރިންގެ ސަބަބުން އަޅުގަނޑުމެންގެ އެތައް އެތައް ޒުވާނުންނެއް، އަޅުގަނޑުމެން ތެރެއިން އެތައް ބަޔަކު އެބަވޭ ރަނގަޅު މަގުން ކައްސާލާފަ. ނުބައި ރަޙްމަތްތެރިންގެ ސަބަބުން ނުބައިގެ ތެރެއަށް ގެއްލިގެން ގޮސް ބައިވަރު. އަޅުގަނޑުމެން އަޑުއަހަން އަބަދު މި ވާހަކަތައް. ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ވަޙީ ކުރައްވަނީ އާޚިރަތް ދުވަހު، ޤިޔާމަތް ދުވަހުގަ އެފަދަ މީހުންގެ ޙާލަތު ހުންނާނެ ގޮތް. وَيَوْمَ يَعَضُّ الظَّالِمُ عَلَى يَدَيْهِ. ޤިޔާމަތް ދުވަހުގަ އެ އަނިޔާވެރިންތައް އެބައިމީހުންގެ އަމިއްލަ އަތުގަ އެބައިމީހުންގެ ދަތްއަޅާ އެބައިމީހުން ގޮވަމުން ދާނެ. يَا لَيْتَنِي لَمْ أَتَّخِذْ فُلَانًا خَلِيلًا. ތިމަންނައަށް ހުރި ހަލާކެއްގެ ބޮޑުކަމާއި، ތިމަންނައަށް މިވެނި މީހަކު ތިމަންނާގެ ރަޙްމަތްތެރިއެއް ގޮތުގަ އިޚްތިޔާރު ނުކުރެވުނު ނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ ތިމަންނައަށް ހުރި ހަލާކެއްގެ ބޮޑުކަމާއޭ، ތިމަންނައަށް ﷲ އާ ރަސޫލާގެ މަގު އެއީ ދިރިއުޅުމުގެ މަގެއްކަމުގަ ހިފުނު ނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވި ގޮތަށް ދުނިޔޭގެ ޙަޔާތް ވޭތުކުރެވުނު ނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ ތިމަންނަޔަށް އެވެނި މިވެނި މީހަކު ތިމަންނާގެ ރަޙްމަތްތެރިއެއް ގޮތުގަ ނުނެގުނު ނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ އެއީ ކީއްވެ؟ لقد أضلني عن الذكر، ތިމަންނަގެ ގާތަށް ހަމަ ކަށަވަރުން ރަނގަޅު ގޮތް އައުމާ އެކުގަ، އެ ރަނގަޅު މަގުން ތިމަންނަ އެއްކިބާވެގެން ދިޔައީ އެ ރަޙްމަތްތެރިންގެ ސަބަބުންނޭ. ރަނގަޅު ހެޔޮ ނަޞޭޙަތް ތިމަންނައަށް ލިބުމަށްފަހުގަ، އެ ނަޞޭޙަތުން ތިމަންނަ އެއްކިބާވެގެން ދިޔައީ ތިމަންނަގެ ގޯސް ރަޙްމަތްތެރިންގެ ސަބަބުންނޭ. އެބައިމީހުންނާ އެކުގަ ދުނިޔޭގަ ނޫޅެވުނު ނަމަ ތިމަންނައަށް ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ އެ ދުވަހު ހިތާމަ ކުރާނެ. އެ ކީއްވެ؟ އެފަދަ ރަޙްމަތްތެރިންނަކީ އެއީ ދުނިޔޭގަ އުޅުނުއިރުގަ އޭނަޔަށް ނަމާދެއް ކުރުމަކަށް، ޤުރުއާން ކިޔަވާލުމަށް އޭނައަށް ހަނދާންކޮށްދީ ނަހަދާ. މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަކަށް އޭނައަށް ހަނދާންކޮށްދީ ނަހަދާ. ހަމައެކަނި އެ ރަޙްމަތްތެރިންގެ ކަމަކަށްވީ އޭނަޔާ އެކުގަ ކުޅިވަރު ކުޅުމާ، ސަކަރާތް ޖެހުމާ، ކޮފީތަކަށް ދިޔުމާ، ސަޔަށް ދިޔުމާ މި ހަމައެކަނި ދުނިޔަވީ ކަންކަމުގަ އޭނަ އެ ރަޙްމަތްތެރިންނާއެކު އުޅުނީ. އެއްވެސް ވަރަކަށް އޭނަގެ އުޚްރަވީ ޙަޔާތް ބާއްޖަވެރިވާ ފަދަ އެއްވެސް ކަމަކަށް އެ ރަޙްމަތްތެރިން އޭނައަކަށް ބާރެއް ނާޅާ. އެހެންވެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ރިވެތި ގޮތުގަ އަޅުގަނޑުމެންނަށް ވިސްނޭނެ ފަދަ ގޮތުގަ ރަނގަޅު ރަޙްމަތްތެރިންނާ ގޯސް ރަޙްމަތްތެރިންގެ މިސާލް އެކަލޭގެފާނު ޖައްސަވާފަ. إنما مثل الجليس الصالح والجليس السوء كمثل المسك ونافخ الكير. ރަނގަޅު ރަޙްމަތްތެރިން، ހަމަ ކަށަވަރުން ރަނގަޅު ރަޙްމަތްތެރިންނާ ގޯސް ރަޙްމަތްތެރިންގެ މިސާލަކީ، އެއީ އަތަރު ވިއްކާ މީހެއްގެ މިސާލް. އެއީ ރަނގަޅު ރަޙްމަތްތެރިންގެ މިސާލަކީ. ގޯސް ރަޙްމަތްތެރިންގެ މިސާލަކީ އެއީ ގިރުނބާ ދަމާ އެ މަސައްކަތް ކުރާ މީހުންގެ މިސާލް. ރަނގަޅު ރަޙްމަތްތެރިންނަށް ދެން ޙަދީޘްފުޅު ކުރައްވަނީ، އެ އަތަރު ވިއްކާ މީހަކާއެކު އުޅޭކަމުގަ ވަނީ ނަމަ، އެއްގޮތަކީ އޭނަ އެ ވިއްކާ އަތަރުން އިތުކޮޅެއް އަޅުގަނޑުމެންނަށް ދޭނެ ބައެއް ފަހަރު. އަނެއް ގޮތަކީ ނުދިނަސްވެސް އޭނައާއެކުގަ ހަމައެކަނި އުޅޭ ކަމަށްޓަކާ އޭނަގެ އެ އަތަރުގެ މީރު ވަސް އަޅުގަނޑުމެންގެ ގައިން ދޮވާނެ. އެއީ ރަނގަޅު ރަޙްމަތްތެރިންނަކީ. މާނައަކީ އަދި ނަޞޭޙަތް ނުދިނަސް އަހަރުމެންގެ ރަޙްމަތްތެރިންނަކީ ނަމާދު ކުރާ ބައެއް. އެހެންވެއްޖިއްޔާ ނަމާދަށް ދާން ނާންނާށޭ ބުންޏަސްވެސް އެމީހުން ނަމާދު ކުރާތަން ފެންނާތީވެ މީނަ ނަމާދު ކުރާ ހިތް ޖެހިދާނެ. ނުބައި ރަޙްމަތްތެރިންގެ މިސާލަކީ އެއީ މި ގިރުނބާ ދަމާ މަސައްކަތް ކުރާ މީހުންގެ މިސާލެއް. އެއްގޮތަކީ އޭނަގެ މަސައްކަތުން އަލިފާން ކަންޏެއް ބުރާ އޭނަގެ ހެދުން ހަލާކުވެގެން ހިނގާދާނެ. އަނެއް ގޮތަކީ އެހެން ނުވެއްޖިއްޔާ އެ ދުން، އެ މަސައްކަތުގެ ނުބައި ވަސް، އެ އަލިފާންގަނޑުގެ ދުންތައް އޭނަގެ ގައިގަ ހިފާ، އޭނަގެ ގައިން ނުބައި ވަސް ދުވައިގެން ހިނގާދާނެ. އެންމެ ރަނގަޅު ރަޙްމަތްތެރިން އިޚްތިޔާރު ކުރުން މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް. އަދި ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ވަރަށް މުހިއްމު ފިލާވަޅެއް މީ ރަނގަޅު މީހުންނާއެކު އަބަދުވެސް އުޅުމަށް. ފަސްވަނަ ފިލާވަޅަކަށް، މި ފަހު ފިލާވަޅަކަށް މި ނުކުތާއަށްފަހު އަޅުގަނޑުމެންގެ ވާހަކަކޮޅު އިރާދަކުރެއްވިއްޔާ މިއަދު ކުރުކޮށްލާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ ހަގީގަތުގަ މި މައްސަރާ ވެސް ވަރަށް ގުޅޭ ފިލާވަޅެއް މީ. ހެޔޮކަމުގެ މޫސުމެކޭ އަޅުގަނޑުމެން މި ކިޔަނީ ރަމަޟާން މަހަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ދެއްވާފަ ވަރަށް މުހިއްމު ފިލާވަޅެއް މީ. ހެޔޮކަމުގެ ތެރެއިން އެއްވެސް ކަމެއް އެއީ ކުޑަ ކަމެއްގެ ގޮތުގަ ދެކި ދޫކޮށް ނުލާށި. ހެޔޮކަމެއް ވެއްޖިއްޔާ ކިތަންމެ ކުޑަ ކަމެއް ވިޔަސް، އެއީ ވަރަށް އާދައިގެ ކަމެއް ގޮތުގަ ތިދެން ވަރަށް ކުޑަކުޑަ ކަމެކޭ ތިކަން ނުކުރިޔަސް ވެދާނެ މިހެން ކިޔާ ދޫކޮށް ނުލާށި. ޒަލްޒަލާ ސޫރަތުގަ މާތް ﷲ ވަޙީ ކުރައްވަނީ، އަޅުގަނޑު އަޑުއަހާ ހަމަ މި ވިސްނަން ޖެހޭ އާޔަތްތަކެއް. ކިތަންމެ ގިނައިން އަޅުގަނޑުމެން މި އާޔަތްތައް ކިޔެވިޔަސް، ކިތަންމެ ގިނައިން އަޑުއެހިޔަސް، މީގެ މާނަޔާ މެދުގަ ވިސްނާ ފިކުރު ކުރިޔާ އަޅުގަނޑުމެންނަށް މި ފިލާވަޅުތައް ލިބިގެން ދާނެ. މާތް ﷲ ވަޙީ ކުރައްވަނީ، فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره. ހެޔޮކަމުގެ ތެރެއިން ޛައްރެއްގެ މިންވަރުވެސް އެމީހާ ކޮށްފަ އޮތްކަމަށް ވަންޏާ، އެމީހާ އެކަން ދެކޭނެ. އަދި ނުބައިކަމުގެ ތެރެއިން ވިޔަސް، ޛައްރެއްގެ މިންވަރު ވިޔަސް، އެމީހާ ކަމެއް ކޮށްފަ ވެއްޖިއްޔާ، އެކަމަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންނަވާ، އެޔަށް ކަނޑައެޅިގެންވާ ޙިސާބު ﷲ ޙިސާބު ކުރައްވާ، އެޔަށް ކަނޑައެޅިގެންވާ ޖަޒާ މާތް ﷲ ދެއްވާނެ. އެހެންމަ އެއްވެސް ކަމެއް. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިއަށް އިޝާރާތް ކުރައްވާ އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، لا تحقرن من المعروف شيئا. ހެޔޮކަމުގެ ތެރެއިން އެއްވެސް ކަމެއް އެއީ ކުޑަކަމެއް ގޮތުގަ ދެކިގެން ތިޔަބައިމީހުން ދޫކޮށް ނުލާށޭ. ولو أن تلقى أخاك بوجه طلق. އެއީ ތިބާގެ މުސްލިމް އަޚާޔާ ހިނިތުންވެފައިވާ މޫނަކާއެކު ބައްދަލުކުރުން ކަމުގަވިޔަސް، އެކަންތައްވެސް އެއީ ކުޑަކަމެއް ގޮތުގަ ނުދެކޭށި. އެއީ އެއްވެސް މީހަކަށް ނޭނގެ، މާދަމާ ޤިޔާމަތް މަޙްޝަރު ދުވަހުގަ އޭނާގެ ހެޔޮކަމުގެ ތިލަފަތް، ނުބައިކަމުގެ ތިލަފަތް މީހެއްގެ އެއްވަރުވެގެން ދިޔައީ. ކިތަންމެ ކުޑަކުޑަ ޢަމަލަކުން ވެސް އޭނާގެ ހެޔޮކަމުގެ ތިލަފަތް ބަރުވެއްޖެ ކަމަށް ވަންޏާ، އެމީހާއަށް އޮތީ އުފާވެރިކަން. އެހެންވެގެން އެހާ ބޮޑަށް ބައިވަރު ޙަދީޘްފުޅުތައް އެބަހުރި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ބައިވަރު ޙަދީޘްފުޅުތައް އައިސް އެބަހުރި، ހެޔޮ ކަންކަމުގެ ތެރެއިން ކަމެއް، އެއްވެސް ކަމެއް ދޫކޮށްނުލުމަށް. އަބޫ ހުރައިރާގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘްފުޅެއް ތިބޭފުޅުން އަޑުއަހާނެ، އަޅުގަނޑުމެން އަޑުއަހާ މަޝްހޫރު ޙަދީޘްފުޅެއް މީ. އެއްދުވަހު މީހަކު ހިނގާފަ ދިޔަ މަގުމަތީގަ އޭނައަށް މި ފެންނަނީ ވަރަށް ބަނޑުހައިވެފަ ހުރި ކުއްތާއެއް. އެ ކުއްތާ ބަނޑުހައިވެފަ އޮތް މިންވަރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސިފަކުރައްވާ ޙަދީޘްފުޅު ކުރެއްވި، އެ ކުއްތާގެ ދޫ ބިންމައްޗަށް ކާއްތަމުން އެދިޔައީ. ދޫ ބޭރަށް ނެރި ބިންމަތީގަ ދޫ ކާއްތަމުންނޭ އެ ކުއްތާ ހިނގަމުން ދިޔައީ. ފެނަށް ޖެހިފަ އޮތް ކުއްތާއެއް ފެނުނީ. އޭނަ ކުރިކަމަކީ އޭނަގެ ޙިޛާ ނުވަތަ އޭނަގެ ބޫޓު ނެގުމަށްފަހުގަ އެތާ ކައިރީގައި ވަޅަކުން ގެނެސް ފެން ނަގާ އެ ކުއްތާއަށް ފެން ދިނީ. އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ޢަމަލާ މެދުގަ ރުހިވޮޑިގެން އޭނަގެ ފާފަ ފުއްސަވާ އޭނައަށް މާތް ﷲ ސުވަރުގެ ދެއްވި. އެހެން ޙަދީޘްފުޅެއްގަ ބަޔާން ކުރައްވާފަވޭ، ބުޚާރީގަ، އިމާމް ބުޚާރީގެ ޞަޙީޙު ބުޚާރީގަ އައިސްފަ ޙަދީޘްފުޅެއް، މީހަކު މަގުމަތިން ހިނގާފަ ދިޔައީ. އޭނަ ހިނގާފަ ދިޔައިރު މި ފެނުނީ މީސްތަކުންނަށް އުނދަގޫވާ ގޮތަށް މަގުމަތީގަ ވެއްޓިފަ އޮތް ގަސްގަނޑެއް. އޭނަ އެ ގަސްގަނޑު ނަގާ އެއްފަރާތް ކޮށްލި، މީހުންނަށް އުނދަގޫވެދާނެތީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް ރުއްސަވާ އޭނަގެ ފާފަ ފުއްސެވި. އޭނަގެ ހުރިހާ ފާފައެއް މާތް ﷲ ފުއްސަވާ ދެއްވި. އެހެންމަ އެއްވެސް ކަމެއް ހެޔޮކަމުގެ ތެރެއިން މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކޮށްފައިވާ ހެޔޮކަމެއް ވިޔަސް، އަދި ނުބައިކަމެއް ވިޔަސް، އޭތި ބިމުގަ އޮތަސް، ކަނޑުގަ އޮތަސް، ކޮންމެ ތާކު އޮތަސް، މާތް ﷲ ޤިޔާމަތްދުވަހު އެކަމެއް ގެންނަވާނެ. އަޅުގަނޑުމެންގެ އެއީ ހެޔޮކަމެއް ވެއްޖިއްޔާ، ހެޔޮކަމުގެ ތިލަފަތަށް. އެއީ ނުބައިކަމެއް ވެއްޖިއްޔާ، ނުބައިކަމުގެ ތިލަފަތަށް ލައްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރާބަރަށް އިންސާފް ޤާއިމް ކުރައްވާނެ. އެހެން ވަރަށް މުހިއްމު ފިލާވަޅެއް މި، ޚާއްޞަކޮށް މި މައްސަރުގަ. މި މައްސަރަކީ މީ ހެޔޮކަންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް ގުނައަކަށް އިތުރުކޮށްދެއްވާ މައްސަރެއް. އެހެންވެއްޖިއްޔާ ޚާއްޞަކޮށް މިފަދަ ހެޔޮކަމުގެ މޫސުންތަކުގަ ހެޔޮކަމެއް އަޅުގަނޑުމެން އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަށް ކުރުމުގެ ފުރުޞަތު ލިބިފައިވާ އެއްވެސް ހެޔޮކަމެއް ދޫކޮށް ނުލާ ކުރިއަށް ގެންދެވޭތޯ ބަލަން ޖެހޭނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ކީރިތި ޤުރުއާނުގަ އައިސްފަ މިވާ އާޔަތްތަކުން ފިލާވަޅުތައް ލިބި، ޢިބްރަތްތައް ޙާޞިލްކޮށް، މި އާޔަތްތަކާ މެދުގަ ވިސްނާ ފިކުރުކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ މިފަދަ ވާހަކަތައް އަޑުއަހާ، މި ވާހަކަތަކުން ހިތްވަރު ލިބި، އަޅުގަނޑުމެންގެ އުޅުމަށް، އަޅުގަނޑުމެންގެ އަޚްލާޤަށް ހެޔޮ ބަދަލުތައް ގެންނަ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވުން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله.